Alright, so I need to go and get a haircut and I want to take you with me. There's these two places that are nearby where I live. One of them costs 200 baht, which is roughly $6, and the other one is 140 baht, which is about $4.50. So I want to go first to the one that costs 140 baht and see if they're open, because yesterday they were not, and then we are going to go to the 200 one if the 140 is not open. So let's see how a $4.50 or a $6 haircut looks like. Okay, so let's go. You know what I realized? I realized that I always take you guys on a walk with me when it's just night or nighttime, but now it's day, so yeah. Right in front, right over there, is the $200 one, but we are going to go to the 151. So I don't know if that's open. This is the one. Look, neighbors, let's see if this one is open now or not.ปีใหม่ใกล้เข้ามาแล้วมาตรวจสอบกันว่าอาการของทุกคนพร้อมให้วางแผนเฉลิมฉลองส่งท้ายปีเก่าต้อนรับปีใหม่อย่างไรปกติปีใหม่เป็นช่วงหนึ่งที่ไทยตอนบนมีโอกาสจะเจอกับอากาศที่หนาวเย็นสุดของฤดูกาลได้แต่ในการตรวจสอบปัจจัยควบคุมอากาศปีใหม่นี้พบว่ากลับเป็นช่วงที่ความกดอากาศสูงหรือมวลอากาศเย็นจากจีนที่แผ่ปกคลุมไทยตอนบนและสปป.ลาวจะอ่อนกำลังลงพอดีทำให้อากาศที่เคยหนาวเย็นกันในช่วงก่อนปีใหม่จะมีน้อยลงเมื่อถึงช่วงปีใหม่ครับนอกจากนี้อากาศจะแปรปรวนบางพื้นที่ในลักษณะของการมีอากาศเย็นปนฝนโดยเฉพาะในภาคเหนือเนื่องจากมีคลื่นกระแสลมฝ่ายตะวันตกพัดเข้ามาท้องฟ้าจะมีเมฆมากและมีฝนเล็กน้อยรบกวนช่วงวันหยุดยาวได้แบบนี้ก็ชัดเจนไม่หวังจะเจอกับอากาศหนาวเย็นแบบสะใจในช่วงปีใหม่คงต้องมีหวังเป็นแต่ไปตามยอดดอยยอดภูอากาศเย็นหนาวมีให้สัมผัสกันแน่และแม้บางที่จะมีฝนป่วนไปบ้างแต่จะเจอก็เฉพาะตอนกลางวันช่วงเขาดาวนับถอยหลังข้ามปีขึ้นปีใหม่ถึงมกราคมอากาศส่วนใหญ่สดใสและให้ใส่เสื้อแขนยาวฉลองปีใหม่หากออกมีกลางแจ้งด้วยครับสำหรับอากาศช่วงปีใหม่ของพี่น้องชาวภาคใต้ตั้งแต่ชุมพรลงไปจะกลับไปมีฝนที่ตกหนักและหนาแน่นได้ตั้งแต่อาทิตย์ที่ 29 ธันวาคมขณะที่ใครอยู่ทางฝั่งอ่าวไทยอาจไม่โชคดีเพราะฝนจะมีโอกาสตกได้ถึงวันปีใหม่เลยนี่คือสัญญาณความเปลี่ยนแปลงของอากาศช่วงสิ้นปี 67 ต่อปีใหม่ 68 ที่ผมส่งทุกคนจากสถานีละก็313นะครับสนับสนุนโดยผลิตภัณฑ์ตราแม่ครัว ธรรมชาติพัฒนาเพื่อความพึงพอใจของผู้บริโภคก็ผลที่ทำให้เรามีวันนี้ยาสีฟันซอลเฟส
Alright, so we got a new haircut. I think it looks very good. I mean, at least I like it. So this is a haircut that you can get in Thailand for 140 baht. I gave it 160, but you don't have to. As I said in another video, I think I did say this, people don't really expect to give them a tip, which actually might make you want to give them a tip, because when someone seems like they expect it, yeah, it's different than when they don't expect it. So that's that. But yeah, $4.50 for a haircut, and this is how the haircut looks. I'm gonna go grab some food now, and then I'm gonna go home and take a shower. See you in the next video.